हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं देव देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఈ క్లాస్ లో శ్రీమద్ భాగవతము మొదటి స్కందం 7వ అధ్యాయమైనటువంటి ద్రోణసుతుని దండనము అనేటువంటి అధ్యాయంలో ఈరోజు 28వ శ్లోకము. హరే కృష్ణ. శ్లోకము నా హ్యస్యాన్యతమం కించిద్ అస్త్రం ప్రత్యవకర్షణం జహ్యస్త్రతేజ ఉన్నద్దం అస్త్రజ్ఞో హ్యస్త్రతేజసా. ఓ అర్జున, వేరొక బ్రహ్మాస్త్రమే ఈ ఆయుధమును నివారింపగలదు. యుద్ధ విద్యయందు నిపుణుడవైన నీ అస్త్ర తేజముతో ఈ అస్త్ర తేజమును ఉపశమింపచేయుము. హరే కృష్ణ. భాష్యము. అణుబాంబుల వలన కలిగేడి ఫలితములను ఉపశమింప చేయగలిగిన ప్రత్యాయుధము ఏమీయును లేవు. కానీ సూక్ష్మ విజ్ఞాన శాస్త్రము ద్వారా బ్రహ్మాస్త్ర చర్యను నివారింపవచ్చును. పూర్వకాలమున యుద్ధ శాస్త్రమునందు నిపుణులైన వారు బ్రహ్మాస్త్రమును నివారింపగలిగి ఉండిరి. కానీ బ్రహ్మాస్త్రపు ఉపసంహారము ద్రోణ తనయునికి తెలియనందున తన ఆయుధపు తేజంతో దానిని ఉపశమింప చేయమని అర్జునుడు తెలుపబడినాడు. అంటే కృష్ణ భగవానుల వారు అర్జునుడికి ఆ విధంగా చెప్తూ ఉన్నారు. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
సో ఇక్కడ అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్ర తేజస్సును గమనించినటువంటి అర్జునుడు ఆ జరుగుతూ ఉన్నటువంటి సంఘటనను గురించి శ్రీకృష్ణ భగవానుల వారిని ఆశ్రయించి ఇది ఏమిటి అని అర్జునుడు అడగడము, దానికి ముందు ఆయన ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని కీర్తించి ఆ తదుపరి తన యొక్క సమస్య పరిష్కారం గురించి అడగగా ఆ కృష్ణ భగవానుల వారు చెప్తారు. పూర్వపు శ్లోకంలో చూసాం, ఆయన చెప్తున్నాడు, ఓ అర్జున, నువ్వు ఏదైతే గమనించావో, ఏదైతే వస్తుందో తేజము, మరి అది ద్రోణుడి యొక్క కుమారుడైనటువంటి అశ్వత్థామ యొక్క కార్యంగా నీవు తెలుసుకోదాన్ని ఫస్ట్. అయితే దానిని ఉపసంహరించుకోవడం తెలియనటువంటి ఆ బ్రహ్మాస్త్రాన్ని అశ్వత్థామ తనకు సంభవిస్తూ ఉన్నటువంటి మృత్యు భయం చేత నిస్సహాయ స్థితిలో ఉండి ఆ విధంగా అతడు బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. అతనికి ఆ అస్త్రాన్ని నివారించేటువంటి విద్య తెలియదు అని చెప్పి ఇంకా చెప్తున్నారు ఆయన. నహస్యాన్యతమం కించిద్ అస్త్రం ప్రత్యవకర్షణం. అస్త్రం ప్రతి అవకర్షణం. ఇక్కడ నా ప్రతి అంటే ప్రతి అంటే నివారించవచ్చు, నా ప్రతి నివారించలేనటువంటి, ప్రత్యవకర్షణం దాని యొక్క ప్రభావాన్ని నివారించడం తెలియనటువంటి నా ప్రత్యవకరణం ఈ పదాన్ని ఇక్కడ తీసుకుంటే, సో దాన్ని తను ఉపయోగించినటువంటి ఆ బ్రహ్మాస్త్రం యొక్క దాని ప్రభావాన్ని నివారించడం ఆయనకు తెలియదు. కాబట్టి ఓ అర్జున, వేరొక బ్రహ్మాస్త్రము ఈ ఆయుధమును నివారింపగలదు. అంటే ఒక బ్రహ్మాస్త్రాన్ని ఇక ఏ ఆయుధం కూడా నివారింపలేదు అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకం ద్వారా తెలియబడుతూ ఉన్నటువంటి అంశం. సో కనుక మరి ఆ బ్రహ్మాస్త్రాన్ని, ఎందుకంటే ఈ బ్రహ్మాస్త్రం యొక్క అర్జున్తో అంటూ ఉన్నాడు శ్రీకృష్ణ భగవానులు, ఓ అర్జున, ఈ బ్రహ్మాస్త్రం యొక్క ఉధృతమైన తేజస్సును మరి ఏ ఇతర అస్త్రంతోనూ అడ్డుకోలేవు, లేదా ఏది ఉపసంహరింప సాధ్యం కాదు. కాబట్టి అస్త్ర విద్యలో నిపుణుడవైన నీవు, ఇక్కడ అస్త్రజ్ఞాన అంటూ అర్జున్ని సంబోధించినటువంటి పదం ఈ శ్లోకంలో చూస్తాం మనం. కాబట్టి అస్త్ర విద్యలో నిపుణుడవైన నీవు నీ స్వంత బ్రహ్మాస్త్రంతోనే, అంటే నీ యొక్క బ్రహ్మాస్త్రాన్ని ప్రయోగించడం ద్వారానే ఈ ఉధృతమైనటువంటి తేజస్సును నీవు ఎదుర్కోగలవు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ద్రోణసుతుడు తనకు ఆపద ఉంది, తన ప్రాణభయం ఉంది, అర్జునుడు ఎలాగో తనను సంహరిస్తాడు అనేటువంటి భయంతో బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. ఆ విషయాన్ని కృష్ణ భగవానుల వారు అర్జునుడికి చెప్పాడు. అయితే అశ్వత్థామకు దానిని ఉపసంహరించుకోవడం తెలియదు. కాబట్టి కృష్ణ భగవానుల వారిని ఆశ్రయించినటువంటి అర్జునుడికి ఆయనను సంపూర్ణంగా ఆశ్రయిస్తే పరిష్కారం మనకు లభిస్తూ ఉంటుంది. అందుకే పరిష్కారం చెప్తూ ఉన్నాడు ఇక్కడ కృష్ణ భగవానుల వారు. బ్రహ్మాస్త్రాన్ని మరొక సాధారణ అస్త్రం ఏది కూడా ఎదుర్కోలేదు, కాబట్టి నీవు కూడా బ్రహ్మాస్త్రాన్ని ప్రయోగించాలి అంటూ పరిష్కారం చెప్తూ ఉన్నారు. మరి ఎందుకంటే అస్త్రం ఇక్కడ అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రం సాధారణమైనటువంటి ఆయుధం కాదు కనుక సాధారణ బాణాలతోనూ లేదా సాధారణ అస్త్రాలతోనూ అర్జునుడు దాన్ని ఎదుర్కోలేడు. అస్త్రజ్ఞ, నీకు అస్త్ర విద్య నిపుణుడైనటువంటి నీకు కూడా ఈ విషయం తెలుసు. కాబట్టి మరి బ్రహ్మాస్త్రాన్ని
ఉపయోగించు. కాబట్టి బ్రహ్మాస్త్రం మరొక బ్రహ్మాస్త్రం ద్వారానే ఎదుర్కోగలదు. ఇది ఆ కాలంలో ఉన్నటువంటి, అప్పుడు యుద్ధం జరిగినటువంటి ఆ కురుక్షేత్ర సంగ్రామంలో ఇది జరుగుతూ ఉన్నటువంటి సందర్భంలో దివ్యాస్త్ర విద్య యొక్క ప్రత్యేక నియమం కూడా అది. కాబట్టి దేవదేవుడైనటువంటి శ్రీకృష్ణుడు అర్జునుడికి బ్రహ్మాస్త్రాన్ని ప్రయోగించడం మాత్రమే కాకుండా దానిని సంపూర్ణ విధానం కూడా తెలిసినటువంటి వాడు అర్జునుడు. సో ముఖ్యంగా అశ్వత్థామకి అర్జునుడికి మధ్య ఉండేటువంటి భేదాన్ని చూస్తే, అర్జునుడు ఇక్కడ అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. అర్జునుడు కూడా బ్రహ్మాస్త్రాన్ని ప్రయోగించగలిగేటువంటి వాడు, ఆ సామర్థ్యం ఉన్నవాడు. అయితే అశ్వత్థామకు ఉపసంహరించుకోవడం తెలియదు. మరి అర్జునుడికి ప్రయోగం తెలుసు, దాన్ని ఉపసంహరించుకోవడం రెండూ కూడా తెలుసు. అయితే ఇక్కడ అశ్వత్థామ పూర్వ శ్లోకాల్లో చెప్పుకున్నట్లుగా తనకు ప్రాణభయంతో, ఏదో రక్షణ కోసం, ధర్మం కోసం బ్రహ్మాస్త్రాన్ని ఉపయోగించలేదు, ప్రాణభయంతో ఉపయోగించాడు. అంటే స్వ రక్షణ కోసం ఉపయోగించాడు అశ్వత్థామ. మరి ఇక్కడ అర్జునుడు ఉపయోగించేటువంటి ఇది బ్రహ్మాస్త్రము కృష్ణుడి యొక్క ఆదేశానుసారం జరుగుతుంది. అంటే భగవంతుని యొక్క లీలల్లో భాగంగా జరుగుతూ ఉన్నటువంటిది. మరి ఎందుకు దాన్ని ఉపయోగించాల్సి వచ్చింది ఇప్పుడు అర్జునుడు కృష్ణుడి యొక్క ఆదేశం ప్రకారం? అంటే లోకరక్షణ కొరకు. ఎందుకంటే ఆ బ్రహ్మాస్త్రం మొత్తాన్ని దహింపచేసేటువంటిది, ఎంతో ప్రచండమైనటువంటి దాంతో వస్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ ఈ శ్లోకంలో జహ్యస్త్ర తేజ ఉన్నద్ధం, ఉధృతంగా విస్తరిస్తూ ఉన్నటువంటి ఆ అస్త్రం యొక్క తేజస్సును నాశనం చెయ్యి అర్జున. ఎందుకంటే బ్రహ్మాస్త్రం, ఆ అశ్వత్థామ ఉపయోగించినటువంటి ఆ బ్రహ్మాస్త్రం యొక్క తేజస్సు నియంత్రణ అందకుండా వ్యాపిస్తూ ఉంది. కనుక అది అలాగే కొనసాగినట్లయితే ప్రపంచానికి తీవ్రమైన ప్రమాదం వస్తుంది. కనుక వెంటనే అర్జునుడికి కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు, తక్షణ చర్య చేయమని ఉపదేశిస్తూ ఉన్నటువంటిది. అలాగే ఇంకొక ముఖ్యమైనటువంటి విషయం కూడా అక్కడ గమనించవలసినటువంటిది మనం ఈ శ్లోకంలో. మరి అర్జునుడు కృష్ణ భగవానుల వారిని ఆశ్రయించాడు కదా. మరి అర్జునుడు ఆశ్రయించినప్పుడు కృష్ణుడే రక్షించాలి కదా. మనమంతా అదే అనుకుంటాం, మనం భగవంతుడిని ఆశ్రయిస్తే భగవంతుడు మనల్ని రక్షించాలి, మనమే చేస్తే ఇంకా భగవంతుడు ఏంటి అనేటువంటి ధోరణిలో ఉండేటువంటి వాళ్ళని చాలా మంది చూస్తూ ఉంటుంటాం. సో ఇక్కడ కృష్ణుడి విషయంలో ఎటువంటి సందేహం లేదు, సర్వశక్తిమంతుడు, ఆయనకు అన్ని విద్యలు తెలిసినట్టు సంపూర్ణ జ్ఞానవంతుడు, అన్నీ తెలుసు. కాబట్టి దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి బ్రహ్మాస్త్రాన్ని నివారించడం అనేటువంటిది ఒక గొప్ప విషయం ఏం కాదు, అసాధ్యం ఏమీ కాదు. అయితే ఆయన అర్జునుడి చేత ఆ కార్యాన్ని చేయిస్తూ ఉన్నారు. అంటే దీని అర్థం ఇక్కడ ఆయన తన భక్తులకు ఆ ఘనకార్యాన్ని ఇస్తున్నాడు. సో పలానా టైంలో అశ్వత్థామ నివారణ తెలియనటువంటి బ్రహ్మాస్త్రాన్ని ఉపయోగిస్తే అర్జునుడు అనేటువంటి ఒక అస్త్ర జ్ఞానం కలిగినటువంటి వాడు దానిని ఉపసంహరించాడు అని చెప్పుకునే విధంగా తన భక్తులకు ఆ కార్యాన్ని చేయించడం ద్వారా అది కృష్ణుడి యొక్క లీలల్లో భాగంగా అని చెప్తూ ఉంటారు. ఇక్కడ ఈ శ్లోకంలో శ్రీకృష్ణ భగవానులు వారు చెప్పిన దాన్ని బట్టి మనం అర్థం చేసుకోవాల్సినటువంటిది, శ్రీకృష్ణుడు అర్జునుడి యొక్క శక్తిని ఉపయోగించమని అర్థం అక్కడ. అలాగే జ్ఞానాన్ని కూడా, నీకుంది ఆ జ్ఞానం, అస్త్ర జ్ఞానవంతుడివి. అదే సమయంలో భగవంతుని యొక్క ఆదేశానుసారం చేస్తూ ఉన్నాడు కనుక భక్తుని యొక్క సామర్థ్యాన్ని, శక్తి సామర్థ్యాలను కృష్ణ సేవలో వినియోగించడం అవుతూ ఉంటుంది.
సో ఇక్కడ ముఖ్యంగా మనము భక్తి విధానంలో ఉండేటువంటి ఒకటి భగవంతుణ్ణి ఆశ్రయించడము, అలాగే అర్జునుడు స్వీయ బాధ్యత కూడా. అలాగే ఇక్కడ అర్జునుడు కూడా దాన్ని ఉపయోగిస్తున్నాడు. కృష్ణుడు ఉన్నాడు కాబట్టి నేనేం చేయలేను అని అనుకోవట్లేదు. అలా అని చెప్పి నేను అన్నీ చేస్తాను అని కూడా ఆలోచించలేదు. అది వస్తుంటుంది, ఆ జ్ఞానం తెలిసిన వాడు కాబట్టి నేను బ్రహ్మాస్త్రాన్ని ఉపయోగిస్తాను, దాన్ని సంహరింపచేస్తాను అని ఆలోచించలేదు. కృష్ణ నేనేం చేయాలి, ఇది వస్తుంది అని కృష్ణుడిని ఆశ్రయించాడు. ఇప్పుడు కృష్ణుడు చెప్పగానే దానిని ఉపసంహరించేటువంటి విధానంలో కూడా ఆయన నిమగ్నమవుతూ ఉన్నాడు. సో కాబట్టి భక్తుడు అనేటువంటి వాడు భగవంతుడిని ఆశ్రయించి ఆయన యొక్క మార్గదర్శకంలోనే కార్యాలను వనరించడం జరుగుతూ ఉంటుంది. సో అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు, అతనికి ఉపసంహారం తెలియదు అని కృష్ణుడు తెలియచేసి, నీవు అస్త్రజ్ఞుడు, ఆ బ్రహ్మాస్త్ర తేజస్సే ఎదుర్కోగలదు కనుక దానిని ఉపయోగించి దానిని ఆపివేయి అని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు తన భక్తుడైనటువంటి మిత్రుడైనటువంటి అర్జునుడికి, శిష్యుడికి ఆదేశం ఇవ్వడం జరుగుతూ ఉన్నటువంటి చూసాం ఈ శ్లోకంలో. ఎంతో కొన్ని ఆధ్యాత్మికమైనటువంటి లోతైనటువంటి భావనలు కూడా ఈ శ్లోకానికి ఆచార్యులు చెప్పినటువంటివి మనం చూసాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.